ކޮބާތަ މިހާރު ފޯނުގަނޑު؟ ދުވަހަކުވެސް ބާއްވާ ތަނަކު އޮންނަނީ ނޫން ވިއްޔާ. ވަން، ޓޫ. ސުބްޙާނަﷲ. ދަރިފުޅާ ކޯޗެއް ތި ކުޅެނީ؟ މި ގޭމެއް ކުޅެވެނީ. ގޭމު ކުޅެނީ؟ ކޮން ގޭމެއް؟ ކާރު ގޭމެއް. ލާ އިލާހަ އިއްލައްލާހް. ސާބަހޭ ދަރިފުޅާ، މި ގޭމެއް ނޫނޭ، މި ކެބުއެމްވީ އެޕްލިކޭޝަންއެއް. މިހާރު ބަލާލަ ބޭރު އެއޮތީ އިންޑިއާ ރޭލުވޭހެން ހަމަ ސަފުދަމާލާފަ ހުސް ކާރެއް. އާހެންވާނެ. މިއަށް ހަމަ ފިތާލާވަރަކަށް ފިތާލާވަރަކަށް ކާރު އަންނާނެ. ޓެކްސީއާ ޕްރައިވެޓް އެއްޗިއްސާ ސައިކަލާ ކިޔާނެ ކަމެއް ނެތް. މީގަ ހުންނާނެ ހުރިހާ އެއްޗެއް. ފިތާލާއިރަށް ހަމަ އަންނާނެ. ދެން މިވީ ގޮތުން މި ޖެހުނީ ދާކަށްނު. ފާތުމާ، ހިނގާބަލަ ބޭރަށްދާ މިހާރު ތިން ކާރު. ކެބް އެމްވީ އެޕްލިކޭޝަން މިހާރު ޑައުންލޯޑް ކޮށްލެވޭނެ. ބޭނުން ކޮންމެ ގޮތަކަށް މިހާރު ދަތުރުތައް ރާވާލެވޭނެ. އަންނަ ހުކުރު ދުވަހު ހުޅުމާލެ ދާން ވެސް މިހާރުން ފެށިގެން ބުކް ކޮށްލާ. މަންޖެ ގޮވައިގެން ދާން ބޭނުންވަނީ ޕްރައިވެޓް ކާރެއްގަތަ؟ ފިތާލާ. ސައިކަލް ޓެކްސީއަށް ވެސް ދެ ޖިންސު ވަކިން. ކެބް އެމްވީ، ތިޔަ ބޭފުޅުންގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ދަރިފުޅާ ދެން ވެސް ނުފިތައްޗޭ. ކެބު އެމްވީ ނުވާނެ ލަހެއް، ހަމަ ފިތާލާއިރަށް އަންނާނެ. ފާތުމާ! އަވަހަށް އާދެބަލަ، ތިތާ މިއޮތީ ކާރުތައް އާހެ. އަވަހަށް ކާރު ދުއްވާލަ. ދެން އެކާކަށް ނުކުރި ދަރުމަ ފިތާލާއިރަށް އަންނާނެ.